అమ్మా, నువ్వెక్కడున్నావ్? త్వరగా నా దగ్గరకు రా అమ్మా. నాకు చాలా భయంగా ఉంది. అయ్యో బాబాయ్, పులి! నువ్వా? నేను ఇంకా పులి అనుకుని చాలా భయపడిపోయా. అవును, ఎవరు నువ్వు? ఇక్కడ ఏం చేస్తున్నావు? మా అమ్మ తప్పిపోయింది. నేను వెతుకుతూ ఇలా వచ్చాను. ఏంటి, నీ మమ్మీ తప్పిపోయిందా? ఉఫ్, ఈ పెద్దవాళ్లు తిన్నగా ఒక దగ్గర ఉండరు. సరేలే, మనం వెతుకుదాం. నువ్వింతసేపు పులి అని అరిచావు కదా, నీకు పులి అంటే అంత భయమా? పులినా? నాకా భయమా? లేదు, నాకు అసలు భయం లేదు. అది వస్తే దాన్ని ఎలా తిప్పి తిప్పి కొట్టాలో నేను చెట్టు వెనకాల ప్రాక్టీస్ చేస్తున్నాను. అవును, ఇంతకి నీ పేరేంటి? నాకు తెలియదు. మమ్మీ నన్ను చిన్నోడా అంటుంది. అది పేరు కాదురా. మమ్మీ చిన్నోడా అంటుంది, నాన్న పెద్దోడా అంటాడు, అమ్మమ్మ మనవడా అంటుంది. ఇవి పేర్లు కాదురా, మనకంటూ ఒక పేరుంటుంది. పర్లేదులే, వదిలే. సరే, ఇంతకి నీకు నా పేరు తెలుసా? లేదు, తెలియదు. నేనే కొన్నంగి, ఈ అడవికి రాజులాంటి వాడిని. కొన్నంగినా? ఇదేం పేరు? నేను అదేదో కోణంలో పుట్టానంటానోయ్. నాకు నా మమ్మీ కనిపిస్తుందా? తమ్మీ, ఎవరిని పట్టుకుని ఏమంటున్నావు? చెప్పాను గదా, నేనే ఈ అడవికి రాజులాంటివాడినని. కనిపిస్తుంది కాని కాస్త ప్రయాణం చెయ్యాలి. తమ్మీ, ఇదో నా ముక్కు మీద ఉన్నది రక్తపిశాచి. ఇప్పుడు నేను కదిలానంటే ఇది నా రక్తం తాగి చంపేస్తుంది. ఈ క్లిష్టమైన సమస్యకి పరిష్కారం ఏంటంటే, కళ్ళు మూసుకుని గట్టిగా శ్వాస తీసుకొని ఓ ఓరే తమ్మీ, నువ్వది చూశావా? నేనా పిశాచిని ఎలా తరిమికొట్టానో? అవును, నేనది చూశాను. నువ్వు చాలా గ్రేట్. సరే తమ్మీ, ఇక వెళ్దాం పద. సరే, వెళ్దాం. చూడు తమ్మీ, ఈ అడవిలో అన్ని ప్రమాదాలే కాబట్టి నువ్వు చాలా జాగ్రత్తగా ఉండాలి. అయినా నీకేం పర్వాలేదులే, ఎందుకంటే నువ్వు కొన్నంగిగాని దగ్గరున్నావు. థ్యాంక్స్ కొన్నంగి. ఈ అడవిలో అంచు అంచు, మూల మూల అన్నీ ఈ కొన్నంగిగానికి కొట్టిన పిండి. ఎందుకంటే నేను చిన్నప్పటినుంచి ఈ అడవిలోనే పెరిగాను. ఆకులో ఆకునై, పువ్వులో పువ్వునై, కొమ్మలో కొమ్మనై అంటూ నేనే ఇక్కడే పెరిగాను. కాబట్టి నీకేం భయం లేదు తమ్మీ. ఏంటిరా దేవుడా, ఇక్కడ 2 రోడ్లున్నాయే, ఇప్పుడు ఎటు వెళ్ళాలి అసలు? కొన్నంగి, ఇక్కడ 2 రోడ్లున్నాయే కదా, మనం ఎటు వెళ్ళాలి తెలుసా నీకు? నాకు తెలుసురా చిన్నోడా, నాకన్నీ తెలుసు. నువ్వేమీ టెన్షన్ పడకు. మనమిప్పుడు రైట్ సైడ్ వెళ్ళాలి. ఓరే చిన్నోడా, చీకటి పడుతోందిగా, ఈ రాత్రికి ఇక్కడే పడుకుని రేపు పొద్దునే బయలుదేరదాం. అలాగే కొన్నంగి.